옛날, 아주 먼 옛날, 아주 작은 하동이 있었습니다. 그로부터 모든 것이 비롯됐습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 34번째입니다. 오늘은 먼저 번 강의에 이어서 음양오행 이론과 양자역학에 대해서 계속해서 고찰을 해나가겠습니다. 헤모글로빈 그러면 아주 흔히 듣던 명칭이죠. 그 햄글로빈 그걸 붙여서 헤모글로빈. 햄 그러면 처음 들어보는 분도 계시지만 헤모글로빈 그러면 흔히 듣던 명칭이죠. 그 헤모글로빈이 철분인 이유는 자성을 띠기 위해서고, 그 자성은 왜 필요하냐? 잡아당기는, 산소 분대를 잡아당겨서 헤모글로빈 하나에 여기 15만 개 정도가 이렇게 붙도록, 요 하나의 헤모글로빈 적혈구 한 개에 15만 개 정도의 산소 알갱이가 붙도록 자성은 그렇게 산소 분대를 잡아당기는 역할을 하는 거예요. 그러면 이 전신을 돌고 온 피가 심장에서 폐로 뿜어져 나갈 때는 이름은 폐 동맥이에요. 심장에서 보내준 폐 동맥을 통해서 폐로 들어온 폐가, 이 혈성은 어떤 거냐면 폐가 전신을 돌고 왔기 때문에 여기는 이를테면 노폐물이 들어있는, 예를 들면 여기서 보면 푸른 핏줄로 보이는 그 피입니다. 그 피가 전신을 돌고, 노폐물은 머금고 와서 여기에서는 이제 폐의 조직이 그거를 폐포낭이라고 그러죠. 그 폐포낭에서는 이제 예를 들면 호흡을 해서 폐에 들어간 공기가 거기에서 피와 만나는데요. 피와 만나는데 그 폐포낭에서는 폐에 그 폐포낭에 들어간 피가 전신을 돌고 왔기 때문에 여기는 이를테면 노폐물이 들어있는 찌꺼기, 이를테면 탄산가스를 머금고 온 피가 그 폐포낭에서는 머금고 온 탄산가스를 분출을 하면서 산소를 받아들이는 겁니다. 이렇게 폐 작용이 그 폐포낭에서 이루어지는 거예요. 그 폐포낭 음양이 교체되면서 그 노폐물은 내보내고 신선한 산소 알갱이를 받아들였다. 그러면 여기서 분출을 할 때 이것은 자석이 있다면 탄산가스를 왜 놔줘? 그런 신비로운 음양이 교체되는 현상이 일어나는 겁니다. 그 신비로운 현상이 일어나서 산소를 가져왔잖아요. 자, 여기서 이제 그런 신비로운 현상이, 이것이 일어났는데, 그런데 또 신비로운 게 끝에 가서 또 신비로운 현상이 일어나요. 그 다음에 이것이 이제 혈관을 타고 다시 심장으로 갈 때는 그야말로 어떤 의미에서는 더럽고 깨끗하다는 표현은 안 됩니다. 근데 그거를 흔히 써요. 똥은 더럽고 먹는 음식은 깨끗하고 이런 개념으로 설명하면 불가해서 아주 정확하게 전국을 찍었습니다. 불구, 부정, 더러운 것도 없고 깨끗한 것도 없다. 부중불감입니다. 늘어나는 것도 없고 줄는 것도 없다. 인간이 호흡을 해서 흡을 해서 공기를 몽땅 다 들어마셨다고 여기 우주의 공기가 인간 수만큼 줄어드냐? 절대로 아니에요. 부중불감입니다. 늘어나는 것도 없고 줄는 것도 없습니다. 호흡을 해서 흡을 해서 공기를 그대로 바로 또 나와서 이게 호흡을 때문에 줄고 늘고 없습니다. 불구부정입니다. 더러운 것도 없고 깨끗한 것도 없다. 없습니다. 불구부정. 불구의 구자는 예를 들면 더럽다는 표현이에요. 더러운 것과 정은 깨끗하다. 불구부정. 더럽고 깨끗하다는 개념은 없는 것이니라. 부중불감. 늘어날 것도 없고 감하는 것도 없느니라. 사라지는 것도 없느니라. 이렇게 갈파를 한 거예요. 근데 그것이 우리 몸에 바로 적용되는 거죠. 여기서 나간 공기는 탄산가스가 있기 때문에 그건 더러운 공기가 나갔고 아니올시다.
자연에서 더럽고 깨끗한 건 없는 겁니다. 우리 몸에 우리 개념으로 이것을 어떤 것은 더럽고 깨끗하고 우리는 깨끗하고 남은 더럽고라는 개념은 여기서 적용하면 안 되는 거라고 보는 거죠. 참나. 어떤 천재가 그거를 이렇게 보고 느끼고 깨달아서 이렇게 설파를 했다는 게 그것이 뭐 예, 연대는 전혀 의미가 없습니다만은 뭐 4천년, 5천년 전에 그런 것이 이루어졌다는 데 대해서 대단히 경이롭습니다. 그러니까 그때에 4천년, 5천년, 만 년 전에 그 우리의 조상들이 뭐 그때는 학문적으로 뭐 수준이 낮고 어리석었다. 천만의 말씀입니다. 그건 감히 그렇게 구분할 수 없습니다. 그 당시에 그 성인들의 영역에는 그분들은 지금 우리가 전혀 근접할 수 없는 차원의 그런 영역에 있었어요. 그런 분들이 아주 많이 있었습니다. 자, 그래서 이제 여기서 심장에서 나간 피는 요것은 동맥이라고 그럽니다. 심장의 박동이 느껴진다는 심동의 박동에 의해서 움직이는 피라는 뜻이에요. 그래서 이것은 이제 예를 들면 동맥, 그 다음에 폐에서 심장으로 들어오는 피는 이것은 음압으로 딸려 들어온다는 겁니다. 박동이 느껴지질 않습니다. 맥이 뛰지 않습니다. 그래서 이것은 이제 심장으로 딸려 들어온다는 얘기예요. 그래서 정맥, 고요하다는 뜻의 정맥입니다. 그래서 폐에서 심장으로 정맥으로 들어올 때는 산소알갱이를 머금고 왔다라는 얘기입니다. 그리고 이 심장에서 박동에 의해서 이제 전신을 쫙 퍼져나가는데 아주 쉽게 말하면은 오장육부로 퍼져나가고 머리로 가장 많이 퍼져나가죠. 뇌로 많은 분량이 뇌로 공급이 됩니다. 이제 오장육부, 간신, 비페신으로 이게 배정이 되죠. 그리고 이제 사지 말단까지 쭉 뻗어나가고 그리고 이게 혈관의 맨 끝에는 동맥의 끝과 정맥의 끝이 만나는 데를 모세혈관이라고 그러죠. 여기서 이제 모세혈관, 동맥의 끝에 혈소판 하나가 나갈 수 있는 적혈구 하나가 나갈 수 있는 그런 정도의 구멍이 모세혈관이 뚫려 있어 여기서 심장에서 펌프의 작동에 의해서 나가죠. 나간 그 피에는 한 알마다 헤모글로빈 적혈구 한 알마다 거기 산소알갱이가 15만 개가 붙어 있다는 그것을 몽땅 다 세포에다가 전달해주고 이제 다시 들어올 때는 요리 못 들어옵니다. 동맥으로 못 들어오면 여기 나가는 구조입니다. 그러면 들어오는 구조는 정맥으로 들어오죠. 정맥으로 들어올 때 요 정맥으로 들어오는 그 적혈구는 산소는 다 내보내고 탄산가스와 재를 머금고 들어올 수 있어요. 근데 이게 알갱이가 너무 커졌으면 여기 못 들어옵니다. 노폐물로 남습니다. 그럼 남으면 어떻게 되냐? 그러니까 사람은 아프도록 되어 있다 이겁니다. 그 말씀을 드리는 거예요. 그리고 산소의 분량이 몸에서 필요한 것보다 조금 더 많은 양을 흡입합니다. 그래야 사람이 사는 거예요. 근데 그 산소 알갱이가 사용됐습니다. 사용됐는데 여러 가지 사용됐는데 예를 하나 들겠습니다. 우리 먹은 음식물입니다. 음식물을 소식하면은 건강해요 이런 말 하죠. 일리 있습니다. 저는 동의하고 저도 실천합니다. 저 소식합니다. 그러니까 민망한 게 집에서는 맨날 요거 다 못 먹으니까 좀 내놓게 이렇게 말을 하고요. 근데 아내는 안타까우니까 자꾸 많이 줍니다. 나는 맨날 덜어놓고 아내는 맨날 많이 줍니다. 그러는 거예요. 그럼 나는 내가 식사량만큼을 먹고 그건 또 덜어놓죠. 문제는 식당 같은 데를 나갔을 때 참 민망합니다. 왜냐면 여러 사람이 같이 갈 수가 있는데 유별나게 제가 이렇게 저기 공기 하나만 주세요. 그리고 내 밥을 이렇게 한 절반 정도 덜어놓습니다. 내가 먹는 양에 비해서 그 밥이 꽤 많습니다. 그러면 덜어놓습니다. 옛날 젊었을 때 많이 먹었는데 이제 근육의 양과 비례해서 그게 음식이 줄어들죠. 그래서 이제 그거를 아주 작은 양을 먹는데 내 몸에서 생산된 이를테면 공급받은 산소는 그 산소들이 음식을 소화하는 데 작용합니다. 음식에 완전히 분해돼 가지고 그 어떤 입자로 되어 있는 작은 입자로 되어 있는 것을 마지막에 요걸 영양을 분리하고 정리정돈을 하는데 산소 알갱이들이 그것을 작용을 합니다. 요걸 깨뜨리고 뭐 이런 데 작용합니다. 그런데 음식물들이 다 분해가 됐습니다. 그런데 남아있는 산소가 있다는 얘기죠. 왜? 말씀드렸잖아요. 우리 몸에서 필요한 양보다 조금 더 생산한다고. 흡입한다고. 그 산소 알갱이들을 많이 공급을 했어요. 헤모글로빈이 여기다 갖다 줬습니다.
적혈구가 여기다 산소를 갖다 줬습니다. 근데 요 음식물을 분해하는 이 작용에서 이제 요 산소들이 그 음식물 분자에 가서 달라붙으면 이게 파괴됩니다. 요 산소는 파괴하는 작용을 합니다. 파괴 다 했습니다. 분해가 다 됐어요. 산소 알갱이들이 남아 있습니다. 남아있는 산소 알갱이가 뭘 할까요? 산소 알갱이 이거는 아무데나 갖다서 붙어야 되고 붙으면 그걸 파괴합니다. 어디 가서 붙을까요? 우리 인체 세포에 가서 붙습니다. 그러면 뭘 합니까? 세포를 파괴합니다. 세포를 파괴했을 때 그것이 어떤 경우에는 돌연변이로 변형도 되는 겁니다. 생각해 보세요. 세포가 돌연변이가 됐다? 뭘까요? 어, 의학 공부하신 분이 어떤 분이 이런 생각을 했다면 혹시 그거 암세포 하나 맞습니다. 암세포가 되는 원인일 수 있다는 거예요. 그럼 요 산소가 활성산소라는 겁니다. 쓰여지고 나머지 찌꺼기 산소, 알갱이. 그러면 호흡, 호흡, 그럼 이 활성산소를 없애기 위해서 호흡을 덜 하면 어떻게 되겠어요? 산소 알갱이 여기 덜 보급이 되면 어떻게 되냐? 소화 안 되죠. 이 분해 완전히 안 되죠. 그러니까 걱정하지 마시고 그냥 호흡 많이 하시고 음식 조금 드세요. 활성산소 많이 남아도 전혀 걱정하지 마시고 그것이 몽땅 다 세포 파괴해가지고 암의 원인을 제공하는데 이 활성산소는 암을 만드는 원인 중에 하나일 수 있는데 절대로 그런 것도 아니고요. 이렇게 생산된 돌연변이 예를 들면 암세포가 됐다 그러면 우리 몸에서 또 우리가 먹은 이 산소들이 만들어서 분해하는 이 영양소들이 또 작용을 해서 예를 들면 NK세포 만들 때 작용을 할 거고 NK세포가 이것을 몽땅 다 또 흡수하고 파괴하고 또 그런 역할을 하는 거예요. 그러니까 이렇게 건강하게 유지할 수 있는 겁니다. 여기에서 내가 무슨 말씀드리고자 하는 거냐면 이렇게 살아있는 모습이 필연적으로 예를 들면 그런 활성산소의 역할이 남아도는 것이 예를 들면 암세포도 만들 수 있다는 것을 설명드리는 거예요. 이것을 저는 양자역학의 데이비드 봄 선생님께서 제시했었던 상보성 이론, 상보적 현상이라고 설명을 드리는 겁니다. 우리 몸은 아프고 행복하고 즐기는 것은 뭐냐면 만약에 우리 몸에 통증이 없는 인체라면 행복이라는 개념이 그 단어에 대한 개념이 없는 거죠. 우리 몸이 고통스럽기 때문에 고통스럽지 않을 때 행복을 느끼는 겁니다. 이것도 또 역시 상보적인 현상 아니겠어요? 그러니까 사람은 아프도록 되어 있다 이겁니다. 예, 여기서 예, 제시합니다. 아픔을 즐기십시오. 야속하다고요? 아닙니다. 이게 정답입니다. 아픔까지도 사랑하시고 아픔까지도 즐기세요. 괴로움, 예, 즐기십시오. 내가 지금 어디가 손상됐다. 그것을 포함해서 이것이 다시 회복될 수 없는 손상이라 할지라도 이것을 포함해서 나다라고 인정하셔야 됩니다. 그리고 나를 사랑해야 됩니다. 예, 나부터 사랑해야 그 사랑을 근거로 가족을 사랑할 수 있고 내 상대 배우자를 사랑할 수 있고 내 주변의 모든 것을 사랑할 수 있고 인간을 사랑할 수 있고 동물을 사랑할 수 있고 자연을 사랑할 수 있고 사랑하는 마음이 두 개가 아닌 하나로 동체 자비를 실현할 수 있다는 결론에 도달하는 겁니다. 이 강의는 여기까지 하겠습니다. 그리고 또 여기서 이어서 또 계속하겠습니다. 네, 여기까지 하겠습니다.